హాయ్ ఫ్రెండ్స్, నేను మీ ఎల్వి. ఈరోజు వచ్చేసి మనం ఇక్కడ పెన్నా రివర్లో అనేది మనం ఉన్నాము. ఈ పెన్నా రివర్లో మనం అంటే పెన్నా నది అనమాట. ఈ పెన్నా నది ఏ విధంగా ఉందో దాన్ని నేను మీకు చూపిద్దామని ఇంత దూరం నేను వచ్చాను. ఈ నది యొక్క అసలు ఎక్కడ పుట్టింది, ఎక్కడ ఇది సముద్రంలో కలసద్ది, దాని గురించి నేను మీకు ఈరోజు చెప్పాలనుకుంటున్నాను. అయితే ఇప్పుడు మనం వచ్చేసి ఈ పెన్నా నదిలో మనము ఉన్నాము. అయితే ఈ పెన్నా నది ఎక్కడ పుట్టింది, అసలు ఎక్కడి నుంచి ఈ వాటర్ అనేది ప్రవహిస్తుంది, దాని గురించి నేను మీకు ఈరోజు ఒక టాపిక్ మీ దగ్గరికి నేను తీసుకొని వచ్చాను. ఇదేంటంటే ఈ పెన్నా నది అనేది అది దక్షిణ భారతదేశం, మన దక్షిణానగా ఈ పెన్నా నది ఉందన్నమాట. ఈ దక్షిణ భారతదేశంలో తూర్పు దిశగా, అంటే ఇది తూర్పే కదా, ఈ తూర్పు దిశగా ఈ నది అనేది ప్రవహిస్తూ ఉంటుంది. అయితే ఈ నది వచ్చేసి కర్ణాటక రాష్ట్రంలోని నది. ఈ పెన్నా నది అనేది 3 జిల్లాల గుండా ప్రవహిస్తూ ఉంటుంది. ఏ జిల్లాల గుండా అంటే కర్ణాటక రాష్ట్రంలో నుంచి ఇది 3 జిల్లాల మీదుగా ఈ పెన్నా వాటర్ అనేది, అంటే ఈ వాటర్ అనేది ప్రవహిస్తూ ఉంటుంది. అది ఏమేం జిల్లాలంటే అనంతపురం, నెల్లూరు, కడప, వీటి మీదుగా ఈ వాటర్ అనేది, అంటే పైనుంచి ఈ 3 జిల్లాల గుండా ఈ వాటర్ అనేది ప్రవహిస్తూ అనేది ఉంటుంది. మనం ఉండేది, మేము తీసేది ఇప్పుడు ఈ వీడియో వచ్చేసి నెల్లూరు జిల్లాలో. ఇది నెల్లూరు జిల్లాలో ప్రవహిస్తూ ఉంది. ఈ విధంగా తూర్పు దిశగా ఇది ప్రవహిస్తూ ఉంది. ప్రవహిస్తూ ఇది ఊటుకూరు అనే ప్రదేశంలో, అక్కడ బంగాళాఖాతంలో ఈ వాటర్ అనేది కలుస్తూ ఉంటుంది. ఈ పెన్నా నది మొత్తం వచ్చేసి పొడవు వచ్చేసి మొత్తం 600 కిలోమీటర్ల పొడవు అనేది ఉంటుంది. దీనికి గల మరొక పేర్లు కానీ ఉన్నాయి. పెన్నా నదికి 2 పేర్లు అనేది ఉన్నాయి. ఒకటి వచ్చేసి పినాకిని అని, రెండోది వచ్చేసి రాయలసీమ జీవనాడి అని దీన్ని కానీ పిలుస్తూ ఉంటారు. ఈ పెన్నా నదికి చుట్టుపక్కన కొన్ని పట్టణాలు కానీ ఉంటాయి. నెక్స్ట్ వచ్చేసి ఈ పెన్నా నదికి కుడివైపున కొన్ని ఉపనదులు ఉన్నాయి, ఎడం వైపున కొన్ని ఉపనదులు ఉన్నాయి. అయితే ఈ ఎడం వైపున వచ్చేసి ఈ పెన్నా నదికి ఉపనదులు అనేది ఉంటాయి కదా, అవి వచ్చేసి ఒకటి వచ్చేసి జయమంగళి, రెండోది వచ్చేసి కుందేరు, మూడోది వచ్చేసి సింగనేరు. ఈ కుడివైపున వచ్చేసి కొన్ని మనకి 3 ఉపనదులు అనేటివి, దీంట్లో పాయలు చీలిపోయి ఉపనదులు అనేటివి ఉంటాయి. అవి వచ్చేసి చిత్రావతి, చెయ్యేరు, పాపాగ్ని. ఈ విధంగా ఇటు సైడ్ వచ్చేసి 3, ఇటు సైడ్ వచ్చేసి 3 ఉపనదులు అనేటివి ఉన్నాయి. అయితే మీరు ఏం చేయాలంటే, నా వీడియో మీకు నచ్చినట్లయితే, అంటే మీకు కొన్ని డెప్త్ గురించి నేను చెప్పలేదు, ఇది ఎక్కడ పుట్టింది, ఎక్కడ కలుస్తుంది, దీంట్లో ఉన్న ఉపనదులు, దాని గురించి నేను మీకు చెప్పాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్. ఇక్కడ వచ్చేసి పెన్నా రివర్లోకి వచ్చేసి దగ్గరగా బావులు అనేటివి ఉన్నాయి. ఎక్కువగా ఏంటంటే ఇక్కడ శాండ్ అనేది ఎక్కువగా ఉంటుంది. వాటర్ కానీ లేకుండా ఉంటే, ఈ నదిలో ఇసుక ఉంది కదా, ఈ ఇసుక అనేది అనమాట. ఈ ఇసుక అనేది భవనాలు కట్టడానికి, ఈ విధంగా గృహ నిర్మాణానికి, ఈ విధంగా ఇసుక అనేది యూజ్ అనేది అవద్ది. అయితే ఇక్కడ ఈ నదిలో వాటర్ ఉన్నాయి కదా, ఈ వాటర్ ఉన్నంత వరకు దీంట్లో ఏంటంటే చేపలు అనేటివి విస్తారంగా ఎక్కువగా ఉంటాయి. చేపలు కూడా మనకి కనిపిస్తూ ఉంటాయి. చూసారు కదా, ఇప్పుడు దాకా వచ్చేసి పెన్నా నది ఎక్కడ పుట్టిందో, ఎక్కడ కలిసిందో దాన్ని నేను మీకు చెప్పాను. నాకు తెలిసినంత వరకు నేను చెప్పాను. అయితే నెక్స్ట్ వీడియోలో వచ్చేసి నేను మీకు ఈ నది ఊటుకూరు అనే ప్రదేశంలో కలసద్ది. అక్కడ నేను మీకు ఏ విధంగా కలుసద్ది, బంగాళాఖాతంకి అది నేరుగా అనేది కలసద్ది, దాన్ని నేను మీకు చూపిస్తాను. అయితే ఈ వీడియో మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ అనేది తప్పకుండా అనేది చేయండి. నెక్స్ట్ వీడియోలో కలుసుకుందాం.